ఒకప్పుడు ఒక గ్రామం దగ్గర ఉన్న ఒక పెద్ద మర్రి చెట్టులో ఒక కొంటె కోతి నివసిస్తుంది. ప్రతిరోజూ అది కొమ్మ నుండి కొమ్మకు దూకి రైతులను మోసగించేది. ఒక రోజు ఉదయం పండిన మామిడికాయల బుట్టను చూసింది. ఆసక్తిగా అతను ఒక బుట్టను పట్టుకుని రుచి చూశాడు. ఆ తీపి రుచి అతన్ని చాలా సంతోషపరిచింది. కాని త్వరలోనే రైతు అతన్ని చూసి తరిమికొట్టాడు. కోతి త్వరగా తన చెట్టు వద్దకు ఎక్కి నవ్వింది. అప్పటినుండి అది జాగ్రత్తగా ఉండటం నేర్చుకుంది. తన స్నేహితులతో పండ్లను కూడా పంచుకుంది. ప్రతిరోజూ ఆనందం మరియు నవ్వులతో అడవిని ఉత్సాహపరిచింది.